엄마랑 차박을 하고 와서 도시락을 먹어볼 거예요. 도시락에 지금 안에는 나무젓가락이랑 도시락이랑 소스가 들어있어요. 자, 그럼 한번 먹어보도록 하겠습니다. 아, 맛있겠다. 밥, 고기. 맛있어. 왜 좋아? 엄마랑 둘이 와서 나랑 스타일이 비슷해서 좋아. 응? 스타일이 비슷해서? 응. 우리는 코드가 잘 맞긴 하지. Have a good dream. 고구마 먹으면서 엄마를 한번 보겠습니다. 뭐라고? 어디?
가는 거야? 어디야? 잠깐만. 살고기, 미역국, 라면이랑. 오늘의 아침은 라면과 샐러드입니다. 와, 먹고 싶다. 많이 먹어요.